节妇无所修，自诺爱山丘。灵仙不惜采用花月难见愁。好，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 山有回声，林有回响，我叫你们一同吟诗，诗声嘹亮啊！哈哈哈哈哈！可你山不灵采，林不惜采，不肯助我乔枝修采，独当惜采乎？看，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 我举刀用尽全力，你们不但不肯帮忙，反让我这冻坏的双手鲜血直淌哦。这下可就暖暖身子吧。老天，你也与我作对哟！哦，飞雪茫。不负光。心绪何手作讲啊，算是寒悲亦寒风，文墨世上失胸堂。经历了山阴事，山落地，方知考场也有黑幕章。失意归隐万年灰。结仇无奈去杜康。嘿，这里还有。错，你可用秀才陈乔子，要慢慢练习开啥功，你懂我乔子是秀才，改不了西山万岁心未浓。啥有美酒不私行。青山爱做图画看，流水戏当情趣送。 山水最好心最浓，一笑上面有眼七穿云，为妻高家10年中，难道真想一生一世做深邃男儿脸不红哦？ 哎呀呀，做深邃男儿也是福，福在命中不同。娘子莫将秀才怨，当愿世道太不公，不公才就忘忧不忘忧先当在杯中啊。 你怎么把的士蜂王样的破国酒也拿出来喝了？ 因为这里有赏。 哎呀，天哪！这酒鬼真的无药可救了。 卖陈盐的，卖陈盐的。 爹，卖陈盐的在哪边呢？ 卖陈盐的。 王兄。 弟妹，今天这鱼同我攀亲家了，喏，这条你先带回去，给你爹开开胃口。贤弟呀，老规矩，早日到我船头一起品鱼吃酒。 好，一定来啊，苦日子也要穷开心嘛啊。 王兄，我爹今天的病情又不好了，本想寻他去请郎中，可你看他 又吃醉了。 这酒鬼真没指望了。 嫂嫂，不要紧。 弟妹，你先扶他回去，这郎中就让我同水妹去请。 哎呀，又烦劳你们了。 哎呀，乡邻相亲，不用客气。水妹，走。 酒，好酒，好酒啊！娘子，娘子， 回家。 啊，嘿，回家，回家。前去给你捏碗米汤。 气都气饱了，我还得下米汤。 爹，那我去煎药。 那药对爹也没有用了，可我替他开的那副药，你必须马上用，马上用。 爹。 你说，你讲，你今天必须回答我，你到底管不管用？ 爹，求求你不要再逼我了。 不是我逼你，是他在逼我，也在逼你呀。 卖身是不争气，可他也是怀才不遇，才借酒浇愁的呀。 借酒浇愁？你那些管他、宠他也害他的屁话，我早就听够了。告诉你，这一次你要再不赶他走，我赶他走。 爹，爹，爹，哎呀，爹，爹爹，爹。 嘿。人夸他岂不才，才高八斗。人盼他展翅飞，大鹏金翅。人望他能做半子之康，人为他无保留，倾我所有，才料他救人命，烂人品，百劝不回头，怀念酒中流。十年浇得知孝母，十年浇白家富裕，浇得满门愁更愁，浇得为父临去黄泉死不甘休。儿啊儿，你若不与他两分手，他会你会今生今世难出头。你若不与他两分手，他小不走，我老的走，我情愿今生一世在荒丘。 女儿依从答应爹爹就是。 真的答应？ 真的答应。 真的依从？ 真的依从。 等他醒来，立即把这件事办了。 等他醒来，一定把这件事办了。 好，好，这金儿是你娘的遗物，你要真能言而有信，就在他面前发誓。 这…… 娘，女儿发阁下狠心，他悔你也悔，他悔你也悔。 哦，爹爹。 爹爹，你也要答应女儿，千万要保重啊。 面对以后的风浪，要从容保重的是你呀，我的儿。这盒中的东西，为父要做个交代。 等身体好了再说吧。 不，再不说怕晚了。儿啊，看，这副鸳鸯玉镯，是我当年送你娘的聘礼，你留下做个纪念。这30两银子，这是为父留给你的最后一笔活命钱。还有，还有这封爹亲笔写下的遗书。 遗书？ 儿啊，这封遗书，你要仔细收藏。倘若朱买臣将来还有浪子回头之日，你就将遗书叫他亲自拆看。倘若无有这一天，那就将遗书藏埋盒中，永不启封。 这是为什么？这是为什么啊？爹！ 儿啊，这以后的事，爹只怕是顾不上你了。 爹，爹，你怎么了？你怎么了？官人，爹怕是真的不行了。在深林，这家不像家，家要回十年夫妻两相终不曾一朝成就两分开。两分开，我孤灯孤影伴孤窗，三更冷闭守寒夜，爱是痛，思是泪，这样的煎熬是我爱情的两儿心上愿，容我把睡梦三岁回。 娘，女儿方才所语，尚有反悔无奈何的。 一诺仍难悔，相推无路退。无奈是无奈呀，也方只有两分开。两分开。 娘子，娘子。这是怎么一回事？娘子，这究竟是怎么一回事啊？岳父，岳父大人，都怪我稀里糊涂的又喝醉了。可我绝不是有意欺他老人家的。娘子，你说是不是啊？娘子，你怎么一句话都不说？娘子，你怎么一句话都不讲？对，对，你要骂，你就狠狠地骂我；你要打，你就重重地打我吧。 朱买臣。啊，朱秀才，取笔墨来。是。娘子，都这般时候了，你要这笔墨作何用途？ 我要你与我写。 写？写什么？ 写休书。 休书？啊，什么休书啊？ 你我从此分手的休书。 从此分手的休。娘子，莫非你过于悲伤，犯了糊涂？ 十年糊涂，今方清楚。 那你定是在责怪卖人，吓唬我开个玩笑。 你小贼怎能开玩笑？ 可你当初是不厌贫穷，困愁文才的。 当初怪我瞎了双眼。 可这十年夫妻，毕竟恩爱呀！ 那是因我一半梦一半醒，谁会这个恩爱不知不悔，谁会有此今朝万般无奈？你就与我写。 见娘子怎有绝情休书他？惊得我五雷轰顶魂出窍。娘子啊，你手中羊毫是钢刀，这落笔分量，可知晓？ 今日羊毫是钢刀，落笔分量岂不晓？岂不晓？倒被看他秀才剑，刀刃在我心上敲。 娘子，那你把刀收藏起来，不好吗？娘子。娘子。啊。卖人终于把不好，一腔真情无价，虽说我无名无功心有愧，却也是谁怨谁恨总平常。娘子啊，我，起码会恩爱上，求娘子看在夫妻10年情。再上为夫这一桩。 娘子，你言重了。出在你的水也笨，扶不起来，手不成。 对，这就叫覆水难收。 好，骂得好，骂得痛快，你骂完了， 骂完了。 那我要写了。 写当然是真写。 可是，这一笔写将下去，那真像泼在地上的水，永远收不起来了。 这，你就与我写。 写，写。事情过来。 休妻刘氏，顺从改嫁，再无瓜葛，永不牵挂。 天哪！他真的从此不是我的亲了。像她这样的女人，我哭她作甚，我哭她作甚，不许哭， 不要哭， 不 许哭。我倒忘了一件紧要的事了。 哎呀，我倒忘了一件紧要的事了。伯父，摆平。 伯父。你，你，你。君子不欲十三行无忌，执子明而行无过矣。实践则要不枉，自明则身不负，不欲子孙闻之，人生之明辨之笃行之。君子不欲 君子不欲十三行无忌，执子明而行无过矣。实践则要不枉，自明则身不负，不欲子孙闻之，人生之明辨之笃行之。自从被送离家门，山神庙里在安身。西门生早起长街卖字画，梦醒之归来月亮到京城。真想喝口酒暖一暖。不，不。君子不欲十三行无忌，执子明而行无过矣。实践则要不枉，自明则身不负，不欲子孙闻之。不，不。朱买臣啊，朱买臣，你恶习不改，旧行不戒，你，你何以立志？何以无心？对，对，朱买臣，兵器血战，不怕多，不怕多。哈哈，哈哈，哈哈，哈哈。泼我水的水盆呀！我是既恨你，哎，也羡你哟。一盆水，水一盆，叫醒我大脚明明，大脚明明，死灰高木正重生，再不会失足陷于这种尘啊。常言，结草生白须，文章傲青云。君子识字不识相，男儿缺穷不缺心。爷叔情动是我是头不的，天灾莫测，万卷在重温。姜子牙穷困百日长出头，只卖出30分钱正好挣，挣一个紫绣红花立庙堂，要叫他有眼无色，鼠目寸光，必须凶狠，法力无情，六字无神。见一见我发起翻身，高跳龙门，从这么的一句话下的字满城。姊妹呀，成恨。哈哈，哈哈。妹， 来。 娘。 秀妹，你爹要上山给秀才送饭，家里的那担茶叫你去刘家送去。 不去，他刘玉新的家，我再也不去了。 哎呀，哎，秀妹。 这是什么话？怎么连爹都插不动你了？ 爹，你不知道，乡亲们说得多难听哦。秀才陪坐终不平，乡亲们纷纷议论，纷纷议论，都说这个秀妹是七贤有法，伤人人闻所未闻，都骂无情刘家女，嫌贫爱富乡邻家人。 是啊，这些话我也听到了。 是啊。 这都是些风言风语，我可不许你跟着一起胡说。 哎呀，爹，怎么是胡说呢？哎，不信你问问大家。 哎呀，是的呀，听说镇上那个讨仔三房小老婆花花员外，老早就盯上刘玉新了。哎，这个，这个，这个，还叫丫头呀，送来木落落个绸缎嘞。啊，玉新针线生活好，或许是雇她做衣裳。哎呀，不像不像，听说那老头啊，越老越虎。十有八九啊，是来叫伊做好嫁衣，准备成亲的。 哎，这都是些无凭无据的猜测，我就不信刘玉新是嫌贫爱富之人。 咦，不嫌贫爱富，哪个做得出女人休男人的怪事嘞？ 嘿，不管信不信，俺就等着看吧。 哎呀，哎呀，爹，娘，我告诉你们，谁会找到凭据，我戳破他家纸窗，去查看过多次。 你看到什么啦？ 我看到他这是有一件婚礼上才会穿的大红披风，上面还绣着一对鸳鸯呢。 大红鸳鸯披风？ 对，这不就是凭据吗？ 这是啥个凭据？这叫搭起哄。 哎，这叫路不平有人踩，事不平有人管。爹，这女人那样对待卖身秀才，你怎么还护着她？真气人！哼！ 秀妹， 秀妹， 你刘家送大去。 哎，她呀，休想着卖身秀才。 小孩子，还是不懂人情世故。 那担茶还是我去送吧。哎呀， 哎。是贤弟陪坐李家门，我常是扪心暗自问，我与他渔樵相约常对酒，船头上老少都干杯情，这里人生三谈论，不该传与年轻人，如今他坎坷道上正传记，我还需送饭送暖情。哎，既然来了，又何必躲躲闪闪呢？ 王兄是你呀？ 是啊，你又是给山神爷上香去的？ 啊，对对对，啊，上香去。那我先走了。 哎，你与贤弟虽已分手，可我王安道总还是你刘家的老乡邻吧？你何必如此疏远，如此生分？ 哦，不不不，王兄，王兄。 请王兄勿为羞生，风雨故人怎生分啊？山道修见王兄面，我是怕兄责怪。 责怪什么？ 怪我逼羞之处太过分。 岂止过分，简直置他于死地哟！ 不不不，王兄，你不懂，你不懂我的心呐。 人道是金为黄金，终究是一生也要争。老弟弟，此玩无妨勇猛呀，刘玉仙是伶牙俐齿活络行，我是置之死地。 真后生。 我是手起刀落， 伤口在身，才是生。 明知晓人比人亲人笑嘛， 却敢将屈辱默默承。 为的是木不钻，火不发，玉不琢，气不成。 人不见，心不放，马不当，地不奔，为见贤弟去上京，你良苦用心皆为凭。 王兄。 王安道生死一理，表真情。 观明兄知我心。 那此事，还请王兄为我守口如瓶。 天机绝不泄露。 好。请王兄代他收下这30两银子，这是我的最后的遗物。倘若真能奋发上进，请王兄就用这30两银子，助他开基立业，重新做人。 弟妹，你想的真是周到。 还有一只鸳鸯玉镯。 这是何意？ 那玉镯本是一对，它是我爹送我娘的定情之物，一只玉先留下，一只送交媒人，以表我逼羞无奈，初衷不敢。 好一个必须无奈，初衷不改。弟妹，这玉镯就是物证，我王安道就是人证。 如此拜托恩兄。 只是这银两多给了他，那你以后的日子？ 我在给人家做水晶珍珠，只要修行，就饿不死的。 这真是苦了你了。 只要心中有他，这苦也是甜的呀。这也烦劳王兄哦。 看来这好事都让我一个人做了。王兄，你这是在做什么？ 哦，清晨空气好，我是在伸伸腰腿手脚，喏，哎，活络活络筋骨。 哦，是啊，王兄近来腰伤长发，要及早医治才是啊。 哎，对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 。 王兄珍重，小弟告辞。 哎，慢！老汉还有几句最要紧的话，叮嘱贤弟。 王兄赐教。 开春回，新奉新帝登基，光照贤才，盼贤弟捷报早传成早归，无声赠你鸳鸯座，莫失莫离在身边。切莫忘春风不改旧时步，唯有朝我江头水。切莫忘要到浓里不可拆，又想再见故乡妹。 王兄，恩兄啊！小弟能得出回府，前场的呀，沉吟沉重，一生积蓄倾囊助。滴水之恩涌泉报，雪中送炭难非负。他日峥嵘能出头，定做个知恩报恩的大丈夫啊！ 好，有你这句话，我就放心了。 倘若不中，也盼早回。 这是谁在讲话？ 哎，是我在讲话呀。 分明是女子的声音。 哎，贤弟，那定是天上的玉女，哎，林中的仙子，他们一起为你送行来了。 啊？ 啊，啊，啊，啊！贤弟呀，来此已是上定了。来，来，来，来。看，送行的美酒早就备好了。 不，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 这酒我已见了。 知道，知道，这是为你备下的家乡的早春茶。 哦，以茶代酒， 敬你三杯。 谢恩兄。 来。这第一杯，祝你名登金榜，为会稽争光。来。 托福恩兄。 这第二杯，愿你一路顺风，平安荣归。 谢恩兄。的情义誓不领教。 哎呀，礼多人不怪，你何必把话讲绝了呢？ 绝了。 贤弟。 绝了。 贤弟。 早就绝了。 贤弟。 恩兄珍重，小弟告辞。 贤弟，贤弟。 官人，珍重。 弟妹，你千万不要难过。 我不难过，我是在高兴啊。 高兴？哦，高兴，是该高兴。弟妹，待到贤弟高中回来，我还要亲自为你们张罗破镜重圆。 皇兄！上无名？啊，不，这是谁在胡说？哦，这不是真的，这不是真的，这是我在做梦，这是我在做梦嘛！这又是什么声音？三妹，王嫂，这究竟是怎么一回事？这究竟是怎么一回事啊？ 皇兄上山采药，不幸遇难了啊！ 这究竟是梦是醒？这一切是幻是真？噩梦连连几重来，不由我神魂落魄呀，惊惊啊惊！ 皇兄出山。离人世。迷情在无做真人啊。 天哪！天哪！ 哎，村民们，大喜，大喜！朱买臣大人啊，做大官哉，做大官哉！哎！村民们，大喜！ 那官员真是买臣秀才。 哎呀呀呀呀呀！站得远一点，远一点。哎呀呀呀呀！再远一点，远一点。一群村民路正勇。已吩咐三乡全村老少在此恭候迎接大人。 有劳了，取酒来。 是。 众位父老乡亲，下官如今虽已滴酒不沾，可为答谢乡亲情谊，特备美酒，敬请诸位同饮一盅。 多谢大人。来来来， 美人千岁，美人千岁。 水梅，恩嫂，恩嫂在上，请受小弟大礼参拜。 哎呀，不敢当，这实在是不敢当啊。 恩兄呢？恩兄在哪里？ 你皇兄上山采药，突遭山崩，他已不在人世了。 恩兄！临别嘱咐，犹在耳旁，未料长亭一别，竟成永诀。 哎呀，贤弟。 请问恩兄可有遗言留下？ 贤弟。初算亡故无遗言，清贫一生不留财，末算撒手天难料，撇下母女实可哀。 娘，爹爹他不留言不留财，福大江城丰满财，家风承平而继承，孝无事亲而担待。曾传孝有遗下诲，到上山好当差，行者是心无前路。娘啊娘，你莫再诉苦忧弟悲。 难得水梅如此孝顺，如此刚强。哦，恩嫂，请恩嫂与水梅随我一同回府。从今以后，我们便是一家人了。 不不不，这实在是，哎呀。 地保在。我要见的刘玉仙来了没有？ 来了来了，这个刘玉仙啊，我是特地关照她，非来不可的。 如此唤她前来见我。 是。 美人千岁，想这样无情的女人，你怎还想见她？ 想见，想见，因为她在我心中是夜用水，是无还。 可你还不知道她 呀。刘玉仙到。你可是朱美人？你真是朱美人？哼，这是我在做梦吗？ 哎呀，贤弟做大官了，快去拜见啊！刘玉仙，当初你我坐则同坐，起则同起，今日你却挨了本钱。 只为今日的刘玉仙，还是当初的刘玉仙，而今日之朱太守，已非昔日之朱买臣。 是啊，今日你是不得不跪，不得不拜。好，恕你起身，抬起头来。 从虚名， 从虚名， 倾诉冤情， 倾诉冤情， 说不清，只觉得， 只觉得无比杀人啊！ 泪 泪凝。 他果然引起别人改了样。 他果然布衣所求，就是 想起我身扮凶人，我太岁，凭他怨恨我当仁恩。 想起他陪我10年受穷苦，看尽苦悲也可怜。刘玉仙，朱买臣能有今日，只怕你做梦也未想到吧？ 大人能有今朝，真是玉仙日之所思，夜之所梦，故而我比谁都高兴啊！ 高兴？ 嗯。 只怕不是高兴，而是懊悔吧？ 大人浪子回头，本是玉仙苦心促成，我又何悔呀？ 什么？是你苦心促成？ 嗯。 哼！哼！真是奇谈怪论。 我，哎呀，这，此心无凭，唯有皇兄作证，皇兄去世，我说亦无用。 刘玉仙，不许你玷污我的，乡亲们快来，乡亲们快来呀！人作证，我虽没胆气，真的是你欺贫爱富早有意。你为家富花老头，才狠心将建华亲夫妻，他为家富花老头，才悄悄一声大红批。成亲红批上，鸳鸯双交肩，更可证你拜金团银壶，进母女肮脏嘴脸，臭心机。 水妹，水妹呀，水妹，你爹一直不许你乱猜乱说，你怎么又听那匹夫？ 你是糊涂，在包庇他。 水妹。慢！我要你回答本官，方才秀妹所讲，绣此鸳鸯红被，可有此事？ 有。那是为我最亲最爱的郎君绣的。 不要再说了。刘玉仙啊，刘玉仙，今日你是老老实实认个错，表个悔，下官倒是想给你几分情面，可我万万没有想到，你见我荣归，竟公然说谎，说什么浪子回头，是你苦心促成，你真是可悲可笑，可怜可恨。 是可笑，是可恨，可笑我不避艰险，不辩此情，总想盼你归来，真相告白。可恨苍天不顾，竟让痴情寿命的皇兄。 住口！不许你再玷污皇兄，不许你再编谎言。一个情字费二心，一个悔字须从天。一世贫贱身兼事，一生无缘过东西。任凭你该将话在先，又何必强装高风来作戏？非是美人无情义，有言无实你不问的。当初你斗大明珠是预谋，待飞凤凰成草鸡，这令子当蓬蒿，谁要情做啥体？月阳花东风喜，癫狂星儿随风飞。到如今落花有意随流水，归也无心见托你。你当初泼水逼我休，我今日泼水还你礼，若将覆水受得起，今生重聚做夫妻，若是覆水受不起，不悔不言，不仁不义，不悔不言，不仁不义，不悔不言，不仁不义，遗臭万年，该是你。 池大人，我忠告你饱读诗书，学海文章，丈夫襟怀坦坦荡荡。忠告你红袍乌纱，衣锦还乡，当有为国为民，建功立业，江海渡了，仁义心肠。为了你，一旦高中根基全亡，不计旧情，只念旧恶，不问缘由，倾心传扬，为泄私愤，辱骂子民，为图报复，羞辱糟糠。是这样偏狭心胸，小鸡肚肠，滥用权势，趾高气昂，怎配为官，大权执掌，怎为黎民，昭雪冤枉？如此荣归，浪子又浪，如此为官，颠煞公羊。若欲不悔，堂堂正正，痴梦既醒，不辩冤枉，不图荣光，唯求大仁。还我那只鸳鸯玉镯，好让双亲爱憎，碧玉成霜。这慈父遗书，斟酌奉上，从此名誉自无创伤。你等青云风风光光，我水茫茫平平常常，两不相关，天各一方，再无瓜葛，永不来往。么亡夫遗尸，讲什么玉镯鸳鸯，好一个无耻贱人，满口谎言，刁嘴一张。当初你笔秀凶狠，阴险暗藏，生生毒骂，有罪而罢。今朝你装模作样，伪作文章，竟敢辱骂命官，藐视本堂，忍无可忍，让无可让。本太守明镜高悬，王法在上，若非看在往日曾是夫妻份上，定叫你这恶毒婆娘，吃我棍棒，大刑大棍，打入牢房。来呀！ 有。 将刁民刘玉仙与我轰了下去。 是。走。天哪，这就是我千辛万苦盼来的回头郎子吗？走。 听，这哭声，望这他背影，我已留魂是洛神经。我言出世间十分见恨，心上却有天堂一道伤痕啊。为什么？这是为什么？不，该了结的就该快了结。 贤弟。 啊，恩嫂， 贤弟。 请恩嫂随我一同回府去吧。 哎呀，不敢当，这实在是不敢当啊。 该当的，该当的。当初我是情仗恩兄所赠30两纹银，才得上京赶考。哦，恩兄还赠我玉镯护身，如此大恩，今世难报。 哎呀，慢，我有要紧的话要讲，贤弟。你与我老伴交情深，你一番好意早已明，可素颜成分我从不晓，这其中必算账隐情。你皇兄当与人家私带兵，从未有贵重玉镯30两银。的上一次我当我讲，二公他却有艺术留人。 贤弟，这医书你还是要看一看啊。 如此说来，那玉书银两。 女儿娇宠，女婿丧子，必须无奈，绝迹通事。流饮流食，饥饿寻死。见礼见礼，泣血以死，魂攀浪子，回头远望，破镜重圆，为儿寻死。 哎呀！今夜所当觉得天翻地覆。一无官无奈何，怎下方大夫啊？方大夫，娘子她破嘴鼻血，前度为妻子为深爱我救我。方大夫，若非娘子用心苦，我何来分妻称为夫？方大夫，若非娘子用心苦，我还是个靠近男儿身受丈夫，无用烦恼今生殊途。岳父，卖身无子，就犯了大错。恩将仇报谁难赎，结罪娘子去认错。娘子！娘子，祝大人叫出门了。 不，一书一起风，真相已大白。娘子，你就答应破镜重圆吧。 破镜太岁，太岁，再难重圆，大人请回吧。 慢，娘子，请容我把话讲完。 话已讲完，我要回房去了。 等等等等，请看在十年夫妻份上，无论如何稍待片刻呀。 门内门外，再做稍待，你不怕我这个可笑可恨的女子，会有损你的官威名声？ 不，可笑可恨的是我朱买臣。娘子，我的好贤妻。请娘子息怒。娘子岂是为深情啊？哪有这珠宝玉带乌纱红红，同情朝位高官高品位高，不负真情无虚用，得意张狂枉根本，那情娘子心是阆苑意是雄，这真是自己更比这人难，自己困自己也未困动。今日将往梦惊醒，方始晓半生宿命为官穷。哎，娘子多情更比无情苦，不计道理假装疯。浑浑浑，错错错，坏坏坏，痛痛痛。娘子啊，你是天上玉女林中仙。假娘子，大恩大义大贤大德，再说慈悲叫苦叫难，杜梦东啊，杜梦东。 请问爹，知儿童儿学书楼。他怎知我心已死来你梦醒，我梦醒，悠悠梦中还是有。情到深处伤不言痛，爱到尽头复有何求？你那边东风吹梦上心楼，我这边往事思量怕回首，最怕是人难，最难看不透。看不透人面只差个千里，知人知心好难求。看不透飞得高，离得远，到娘子，我这里给你跪下了。娘子，无论你死我、成我、亡我都不要紧，要紧的是不要把卖身遗弃。天地万物，真情为大，得时不惜归，失去方知珍。今夜起，陪伴娘子守青山，跪侍柴门，做事成。娘子不量情，跪死也甘心。 花。 慢。满身雪花化成水，就是我的破碎。娘子，我要嫁覆水人。